އަޅުގަނޑުމެން މި ދައްކާލަނީ އަޅުގަނޑުމެންގެ މި ޝޯގަ އެންމެ މޮޅަށް ބޮޑުބެރު ޖެހިކަމަށް އަޅުގަނޑުމެންގެ ޖަޖުން ހޮއްވެވި ތިން ފަރާތުގެ ވީޑިއޯ ކްލިޕް. ބޮޑުބެރު ޗެލެންޖް 2010ގެ އެންމެ މޮޅު ބެރުވެރިޔާއަށް ވާދަކުރާ ތިން ބެރުވެރިންނަކީ އާދަމް ޝިނާން، ހަރުބީ ގްރޫޕް، ހަސަން އަރީފް، ހަރުބީ ގްރޫޕް، އަދި ހަސަން ރަޝީދް، ދައްމާން ގްރޫޕް. އާދެ، ތިބޭފުޅުންނަށް ހީވަނީ ކޮންބޭފުޅެއްހެންތޯ؟ ގިނަ ބޭފުޅުން މިބުނަނީ އަރީފް ކަމަށް. އަޅުގަނޑަކަށް ހަމަ އެއްގޮތަކަސް ނޭނގެ ތަފާތު ނަންނަން އޮބަ ކިޔާ ތީގެ ތެރޭ. އާދެ، ކޮން ބޭފުޅެއްކަން އަޅުގަނޑުމެންނަށް ވެސް އެނގޭނީ ބަލާލީމަ، އެހެންނު މައްޑެ؟ އަޅުގަނޑު އަތުގަ ނަތީޖާ އެބަހުރި އިނގޭތޯ. އަޅުގަނޑު ހަމަ އެއްގޮތަކަސް ނުދަންނަވާކަށް ނޫން މިއުޅެނީ. ތިބޭފުޅުންގެ ޚިޔާލު ހޯދާލީ. އާދެ، ތި ހީފުޅު ކުރެއްވީ ހަމަ ރަނގަޅަށް. ހަރުބީގެ ކޮންބޭފުޅެއްތޯ؟ ހަސަން އަރީފް. އަރީފް. އަރީފަށް ވަރަށް ހޫނު މަރުހަބާއެއް. އާދެ، ބޮޑުބެރު ޗެލެންޖް 2010ގެ އެންމެ މޮޅު ބޮޑުބެރު ޖެހުންތެރިޔާ މި ހޮވުނީ އަރީފް. އާދެ، ދެން މިއޮތީ، ދެން ވެސް މިއޮތީ ވަރަށް މުހިއްމު ބައެއް، އެހެންނޫންތޯ؟ ދެން އޮތީ ކޮންބައެއްކަމަށްތޯ ހީވަނީ؟ މިއޮތީ ތަންކޮޅެއް ފަހަތުގެ މައްޑެ. ނެށުންތެރިޔާ، އެހެންނޫންތޯ؟ ނެށުންތެރިޔާ. އާދެ، ލަވައިގަ ފުރިހަމަކަން، ފުރިހަމަވެގެން ދާނީ ކޮންމެސް ވަރެއްގެ ފައިޖެހުމަކާ ބައްޓަންތަކެއް ވެސް ދައްކާލާގެން. އެހެންވެ ނެށުންތެރިޔާ ހޮވާލުމަކީ ވެސް ވަރަށް މުހިއްމު ކަމެއް. ޖަޖުންގެ ނިންމެވުންތައް، ޖަޖުން ހޮވާފައިވާ އެންމެ މޮޅު ނެށުންތެރިޔާގެ ވީޑިއޯ ދައްކާލުމަށް ކުރިން އަޅުގަނޑު މި ދަންނަވާލަނީ އެމްއެންބީސީގެ ޑެޕިއުޓީ މެނޭޖިން ޑިރެކްޓަރ އާދަމް ޝަރީފްގެ އަރިހަށް ވަރަށް އަދަބުވެރިކަމާއެކީ އިނާމް ދެމުން. އާދެ، ޖަޖުން ނިންމާފައިވާ ނިންމުންތަކުގެ ތެރެއިން ވީޑިއޯ އެންމެ މޮޅުކަމަށް ނެށުން ބޮޑުބެރު ޗެލެންޖުގެ ތިން ބަޔަކު ހޮވާފަވޭ. ތިން ފަރާތެއް. އެ ވީޑިއޯ ކްލިޕް ބައްލަވާލައްވާ. ބޮޑުބެރު ޗެލެންޖް 2010ގެ އެންމެ މޮޅު ނެށުންތެރިޔާ ވާދަކުރާ ތިން ފަރާތަކީ، ތުއްތު މަނިކް، ދިވެހި ސަމާ ގްރޫޕް، އަޙްމަދު ފުޅު، ދަނބެރު ގްރޫޕް، އަދި ހަމްދާން ފާރޫޤް، ދައްމާން ގްރޫޕް. ހަމަ ޔަގީންތޯ ހަމްދާނުކަން؟ ތިޔަބޭފުޅުން އިންސާފު ކުރެއްވި، އާދެ، ތިޔަބޭފުޅުން އިންސާފު ކުރެއްވި، އިންސާފު ކުރެއްވުމުން ފައިނަލާ ހިސާބަށް މި ހަމަގައިމުވެސް މި އައީ ދައްމާނު އަދި ހަރުބީ. އެހެންވީމަ ތިބޭފުޅުން ހޮވި ބޭފުޅަކަށް ވެސް ހަމަ ވެދާނެ އިނގޭތޯ މި ޖަޖުންގެ އެކަން އެހެން ވާނީ ވައްޑެ. ޖަޖުން ނިންމޭ ނިންމެވުންތަކު ތެރޭގަ ހަމަ މީގެ ބޭފުޅަކު ހުރުން އެކަށީގެންވޭ. އާދެ، އެހެންވީމަ މާ ލަސްތަކެއް ނުކޮށް މި ނަން ކުރިޔަށް ގެންދަމޭ ދެއްތޯ؟ މިފަހަރު މި ބޮޑުބެރު ޗެލެންޖް 2010ގެ އެންމެ މޮޅު ނެށުންތެރިޔަކަށް ޖަޖުން ހޮވާފަ މިވަނީ ދައްމާނުގެ ހަމްދާން ފާރޫޤް. ހަމްދާން ފާރޫޤް. ހަމްދާން ވަރަށް މަރުޙަބާ އިނގޭތޯ، ވަރަށް ހޫނު މަރުޙަބާ. އެމްއެންބީސީގެ ފަރާތުން ދެއްވާ ހަނދާނީ ލިޔުން އަދި ބްލެކް ކޯޑުގެ ފަރާތުން ދެއްވާ ހަނދާނީ ލިޔުން. މަރުޙަބާ. ޝުކުރިއްޔާ އާދަމް. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ޖަޖުންނަށް. މީ ހަމްދާން 9 އަހަރުން ފެށިގެން މިހާތަނަށް އުމުރުން 27 އަހަރުވި ވަރަށް އިންތިޒާރު ކުރި އެވޯޑެއް މި ލިބުނީ. ތެންކް ޔޫ. އާދެ، މަރުޙަބާ އިނގޭތޯ ހަމްދާން. ދެން މިއޮތީ އަނެއްކާވެސް ވަރަށް މުހިއްމު ބައެކޭ. މި ބެރުގެ ތެރޭގަ ޒުވާބު ކިޔުމުގެ ބަޔަކީ މީ ވަރަށް ފޯރިގަދަ ބައެއް. އަދި ވަރަށް ބޮޑަށް ހަމަ އަޅުގަނޑުމެންގެ ތެރޭގަ ސަމާލުކަން ދީގެން ކުރިއަށް ގެންދަން ޖެހޭ ބައެކޭ އަޅުގަނޑު ދަންނަވަނީ. ލަވަ ކިޔުމަކީ ވެސް ވަރަށް މުހިއްމު ކަމެއް. ހާއްސަކޮށް ބެރުގެ ތެރޭގަ ލަވަ ނަގާ ކިޔާ މީހާގެ ފަހަތުން މި ޒުވާބު މި ކިޔަނީ. އެހެންވީމަ ނަގާ ކިޔާ މީހާއަކީ ލަވައިގެ ވަރަށް މުހިއްމު ކަމެއް ބޮޑުބެރުގެ. އެހެން ނޫންތޯ ވަހީދު؟ އެންމެ މައިގަނޑު ބައި ދެއްތޯ؟ އެހެންވީމަ ދެން މިހާރު އަޅުގަނޑު މި ކުރިއަށް ގެންދާނީ ލަވަކިޔުންތެރިޔާގެ ބައި. އެކަމަށް ލަވަކިޔުންތެރިޔާގެ ބައި ގެންދިޔުމުގެ ކުރިން މި އިނާމު ދިނުމަށްޓަކާ ބްލެކް ކޯޑުގެ ހައިޝަމް ޝަރީފް އަޅުގަނޑު ދަންނަވާލަން. އާދެ، މިހާ ހިސާބުން އަޅުގަނޑު މި ދައްކާލަނީ އަޅުގަނޑުމެންގެ ޖަޖުންނަށް ފާހަގަކުރެވުނު އެންމެ މޮޅު ތިން ލަވަކިޔުންތެރިންގެ ވީޑިއޯ ކްލިޕް. ބޮޑުބެރު ޗެލެންޖް 2010ގެ އެންމެ މޮޅު ނަގާކިޔާ މީހާއަށް ވާދަކުރާ ތިން ފަރާތަކީ، އިބްރާހިމް މަމްދޫހް، ހަރުބީ ގްރޫޕް، އަޙްމަދު ޝިހާމް، ހަރުބީ ގްރޫޕް. އަދި ޙަސަން ޝަބީން، ދައްމާން ގްރޫޕް. ކޮބާ ކިހިނެއްތޯ ހީވަނީ؟ އެއްވެސް ކަހަލަ. ޝަބީން. ކޮބާ ކާކުހެން ހީވަނީ؟ މަންޑޭ، މަންޑޭ. ތަފާތު ނަންނަން އެބަ ކިޔާ އިނގޭތޯ އެހެންވީމަ. ވަރަށް އުނދަގޫ ކަމެއްހެން އަޅުގަނޑަށް ހީވަނީ. ޖަޖުންގެ ފަރާތުން ލިބިގެންދިޔަ ކޮމެންޓްތަކަށް ވެސް ބަލާއިރު، ލަވަ ކިޔުމުގެ ކަންތައްތަކަށް ލިބިގެންދިޔަ ކޮމެންޓްތައް ބަލާއިރު، ހަމަ ގިނަ ބޭފުޅުންނަކީ މި ޝޯގަ ލަވަ ކިޔުއްވި ގިނަ ބޭފުޅުންނަކީ ވަރަށް ހުނަރުވެރި ތަރިންކަން އަޅުގަނޑުމެންނަށް ހާމަވެގެން ގޮއްސަ މިވަނީ. ވަޑޭ ކިހިނެއްބާ މިއުޅެނީ އެންމެ މޮޅު ލަވަކިޔުންތެރިޔަކަށް ނަގާ ކިޔުމުގެ އެންމެ މޮޅު ލަވަކިޔުން؟ އަޅުގަނޑު އަތުގަ ނަތީޖާ އެބަހުރި. އެހެންވީމަ ތިބޭފުޅުން އިންތިޒާރު ކުރައްވާތީއާ އެކީގަ އަޅުގަނޑުމެން ހަމަ އެއްގޮތަކަށް މަޑުކުރާކަށް ނެތި ނަން ކިޔާލާނަން. ހަރުބީގެ އިބްރާހިމް ހަމްދޫ. އިބްރާހިމް މަމްދޫ. އާދެ، އެމްއެންބީސީގެ ހަނދާނީ ލިޔުން އަދި ބްލެކް ކޯޑުގެ ފަރާތުން ދޭ ހަނދާނީ ލިޔުން. މަރުޙަބާ އިނގޭތޯ. ލަވަޔާ ޖެހިގެން ދެން މިއޮތީ އެންމެ މޮޅަށް ނަގާ ކިޔާ ލަވަކިޔުންތެރިޔާ ޖެހިގެން ދެން މިއޮތީ އެންމެ އުނދަގޫ ބައިހެން އަޅުގަނޑަށް ހީވަނީ ވައްޑެ. މީ ލަވައިގެ ފަހަތުން ޒުވާބު ދެއްތޯ؟ ހަގީގަތުގަ ލަވަ ފުރިހަމަވެގެން ދަނީ ލަވަކިޔުންތެރިޔާގެ ފަހަތުން އެ ޒުވާބު އެއްވަރެއްގަ އަޑާއެކު ހިފަހައްޓާލުން. މިކަމަކީ ވަރަށް ހުނަރުވެރި ފަރާތަކަށް ކޮށްލެވޭނެ ކަމެއް ކަމަށް އަޅުގަނޑުމެންގެ ޖަޖުންގެ ފަރާތުން އަޅުގަނޑަށް މައުލޫމާތު ލިބިއްޖެ. އާދެ، މި އިނާމު ދިނުމަށްޓަކާ އަޅުގަނޑު މި ދަންނަވާލަނީ އަޅުގަނޑުމެންގެ މުނިފޫހިފިލުމުގެ ދާއިރާގަ ވަރަށް ފުންނާބު އުސް ބޭފުޅެއް، އާދެ، އަލްފާޟިލް ޗިޅިޔާ މޫސާ މަނިކް. ޗިޅިޔާބެ. އާދެ، މިހާ ހިސާބުން ކިހިނެއް ވާނެތޯ އަޅުގަނޑުމެންގެ ޖަޖުން ފާހަގަކުރައްވާފަވާ އެންމެ މޮޅަށް ޒުވާބު ކީ ޓީމްތަކުގެ ތެރެއިން ފާހަގަކޮށްލެވޭ ތިން ޓީމް، އާދެ، ތިން ގްރޫޕް. ބޮޑުބެރު ޗެލެންޖް 2010ގެ އެންމެ މޮޅަށް ޒުވާބު ކިޔާ ގްރޫޕަށް ވާދަކުރާ ތިން ގްރޫޕަކީ، ދައްމާނު ގްރޫޕް، ހަރުބީ ގްރޫޕް، އަދި ސަމާ ގްރޫޕް. ނަތީޖާ އަޅުގަނޑުމެން އަތުގަ އެބައޮތް. އެހެންނަމަވެސް ތިބޭފުޅުން ވެސް މި ޝޯގަ ވަރަށް ބޮޑު ބައެއް އަޅުގަނޑުމެންނާ އެކީގަ ކުޅެދީފަ ވުމާ އެކީގަ ތިބޭފުޅުންގެ ހިޔާލުގަ ދައްމާނުތޯ، ހަރުބީތޯ، ސަމާތޯ، ކޮން ބައެއްބާ؟ ވަޑޭ އަޅުގަނޑަށް ހީވަނީ ލަސްކުރާނެ ކަމެއް ނެތްހެން. މި އިނާމް ލިބޭ ފަރާތް ނުވަތަ މި އެންމެ މޮޅު ކޮށް މި ހޮވުނު ޓީމެއް އެބަ ޖެހޭ ބަލާލަން. އަޅުގަނޑު ހަމަ ކިޔާލަނީ ނަން އިނގޭތޯ. ރަނގަޅު. އެއީ ރަނގަޅަކަށް ނޫން. އެހެންވިޔަ ހިނގާ ދިވެހި އެހެނެއް ނޫންބާ؟ ދައްމާން. ދައްމާން. އާދެ، ވަރަށްވެސް ހޫނު ތަރުހީބެއް ލިބެމުން ދާކަން އަޅުގަނޑު ފާހަގަކޮށްލަން. އާދެ، ވަރަށް ފޯރި ގަދަކޮށް މިއުޅެނީ. ހޫނު ތަރުހީބެއް ދައްމާން. މަރުޙަބާ.